హలో ఫ్రెండ్స్, వెల్కమ్ టు హోమ్ మేడ్ స్టఫ్. ఈరోజు ఈ వీడియోలో నేను మీకు చూపించబోయేది ఒక పల్లెటూరులోని సంత. మేముండే ప్లేస్లో ఎక్కువగా చాలా సంతలు పెడుతూ ఉంటారండి. వీక్లీ వన్స్ ట్యూస్డే పెడతారు ఒక చిన్న సంత. అది మొన్న చూపించాను కదా ఒక వీడియోలో. అండ్ ఇప్పుడు ఇది సండేస్ పెడతారనమాట. ఎవ్రీ సండే పెడతారు. ఇది చాలా పెద్ద సంత అనమాట. ఇక్కడ అన్ని రకాల యానిమల్స్, బర్డ్స్ అన్నీ అవైలబుల్గా ఉంటాయి. అలాగే వెజిటబుల్స్, ఫ్రూట్స్ అండ్ గ్రాసరీస్ కూడా అవైలబుల్గా ఉంటాయన్నమాట. చాలా బాగా పల్లెటూరు అండి ఇది. ఇందులో పెడతారు ఇక్కడ సంత. ఇక్కడ మీరు చూస్తున్నారు కదా, ఇక్కడ మ్యాంగోస్, వెజిటబుల్స్, అలాగే ఇందాక చూసినట్లయితే కనుక మీరు కేజెస్ చూసారు. అంటే పక్షులు ఉండటానికి కేజెస్ కూడా అమ్ముతారు. అండ్ కోడిగుడ్లు, అంటే దేశీ కోడిగుడ్లు అనమాట. అలాగే కొబ్బరికాయలు, ఒకటి అని కాదు, చాలా రకాలు అవైలబుల్గా ఉంటాయండి ఇక్కడ. మనకి బయట దొరికే అన్నీ కూడా ఒకేసారి ఒకే రోజు ఇక్కడ అరేంజ్ చేసి పెడతారనమాట రైతులు. చికెన్ దొరుకుతుంది, అలాగే ఫిష్ దొరుకుతాయి. ఫిష్ అయితే ఒకటి కాదు, రెండు కాదు, చాలా వెరైటీస్ ఆఫ్ ఫిష్ దొరుకుతుందండి ఇక్కడ. నేను ఫస్ట్ టైం చూస్తున్నాను ఇలాంటి సంత. ఇంతవరకు ఎప్పుడు చూడలేదు నేనైతే ఆంధ్రాలో. ఇక్కడికి వచ్చాక కూడా ఎప్పుడు నేను ఇలాంటి సంతకైతే నేను వెళ్ళలేదు. ఇదే ఫస్ట్ టైం నేను వెళ్ళటం. చాలా పెద్ద సంత, చాలా తిరిగి తిరిగి అయితే కాళ్ళు నొప్పులు వచ్చేసాయి. చాలా పెద్ద సంత అండి. ఇక్కడ అన్ని రకాల ఫిషెస్ దొరుకుతాయి. అండ్ అలాగే క్రాబ్స్ ఉంటాయి, ప్రాన్స్ ఉంటాయి. ఇక్కడ చూసారా ఎన్ని రకాల ఫిషెస్ ఉన్నాయో. అసలు ఇన్ని రకాలు ఉంటాయని కూడా నాకు తెలియదు అనమాట. అన్ని వెరైటీస్ ఆఫ్ ఫిషెస్ ఉన్నాయి ఇక్కడ. చూస్తుంటే నాకే కొత్తగా అనిపించింది. చాలా రకాలు ఉన్నాయన్నమాట. ఒక్కొక్కటి ఒక్కొక్కలా ఉన్నాయి. కొన్ని కొన్ని చాలా లావుగా ఉన్నాయి, కొన్నేమో చాలా పెద్దగా ఉన్నాయి. అసలు చాలా బాగున్నాయి. చూస్తుంటే నాకు కొత్తగా అనిపించింది ఇవన్నీ చూస్తుంటే. చూసారా ఎంత పొడుగ్గా ఉన్నాయో. యూజువల్గా ఇక్కడ లోకల్లో ఉండే వాళ్ళంతా ఇక్కడికి వచ్చే తీసుకెళ్తారంట ఈ వెజిటేబుల్స్, అలాగే ఫిషెస్, చికెన్ కానీ ఏవైనా సరే. చాలా వెరైటీస్ ఉన్నాయి ఇక్కడ. చూసారు కదా, మీకు కనపడుతున్నాయి కదా. ఇదైతే ఎల్లో కలర్లో ఉంది, కొంచెం కొంచెం ఎల్లో టచ్లో ఉందన్నమాట. చాలా పెద్దగా ఉన్నాయి. ఇది కొత్త రకం, నేనైతే అసలు ఎప్పుడు చూడలేదు ఇది. అండ్ ఇక్కడ కనపడే కూడా కొత్తగా ఉన్నాయి. ఇవేమో చిన్న చిన్నవి. అసలు ఇవి తింటారని కూడా నాకు తెలియదు అనమాట. నేను ఫస్ట్ టైం అక్కడికి వెళ్ళినప్పుడు చూస్తున్నాను. అదేమో చాలా బారుగా ఉంది. అసలు నాకు చూడగానే ఏంటి ఇంత బారుగా ఉంది అనుకున్నా నేను. ఇవేమో ఫిషెస్ కట్ చేసి పెట్టారనమాట. ఇవి ఒక రకం ఫిషెస్. అసలు ఇవైతే నేను ఇప్పుడే ఫస్ట్ టైం చూడటం. ఇవేమో బ్లూ కలర్లో ఉన్నాయి ఫిషెస్. అండ్ ఇక్కడ నుంచి వెజిటేబుల్స్ స్టార్ట్ అవుతాయి అన్నమాట. ఫిషెస్ అంతా ఒక పక్క ఉంటుంది, చికెన్ అంతా ఒక పక్క, అలాగే వెజిటేబుల్స్ అన్నీ ఒక పక్క, యానిమల్స్ అన్నీ ఒక పక్క ఉన్నాయన్నమాట. ఇవేమో బొబ్బట్లు అవి వేస్తున్నారు ఇక్కడ. అండ్ దేశీ కోడిగుడ్లు, అవి నాటు కోడిగుడ్లు అంటారు కదా, అవి అన్నమాట. ఇది ఏమో ముంజిల్ వాటర్ అంట. నేను ఇదే ఫస్ట్ టైం తాగుతున్నాను. ఇక్కడ 15 రూపీస్ అది. ఇక్కడ అందరూ తాగుతున్నారనమాట. ఆల్ టైప్ ఆఫ్ ఫ్రూట్స్ కూడా ఇక్కడ అవైలబుల్గా ఉన్నాయి. అన్ని రకాలు ఉన్నాయన్నమాట. అండ్ ఇక్కడ చూసారా చిన్న చిన్న కోడి పిల్లలు భలే ఉన్నాయి. అసలు కలర్ఫుల్గా, క్యూట్గా చాలా బాగున్నాయి. ఒక్కొక్కటి 10 రూపీస్ అంట. అసలు చాలా బాగున్నాయి. వెళ్ళేటప్పుడు తీసుకెళ్దాము అనుకున్నాను, బట్ నేను మర్చిపోయాను. లాస్ట్లో తీసుకొని వెళ్దాంలే వెళ్ళేటప్పుడు అనుకొని ఆఖరిలో మర్చిపోయాను అనమాట. ఇంకా చూసారా ర్యాబిట్స్ ఉన్నాయి. ర్యాబిట్స్, వాటికి కేజెస్ అండ్ అలాగే వాటికి ఫుడ్ కూడా ఇక్కడ అమ్ముతున్నారు, అవైలబుల్గా ఉన్నాయి. అండ్ బర్డ్స్ ఉన్నాయి, లవ్ బర్డ్స్ ఉన్నాయి, స్పారో ఉంది.
అండ్ ఇక్కడ టాటూస్ వేస్తున్నారు, టెంపరీ టాటూసే, పర్మనెంట్ ఏం కాదు. బట్ ఇక్కడ ఇది కూడా అవైలబుల్గా ఉంది అనమాట. ఇది పల్లెటూరు అంటారు కదా, బాగా పల్లెటూరు అనమాట. ఇది పల్లెటూరులో సంత అనమాట. ఫస్ట్ టైం వెళ్తున్నా నేను, ఎలా ఉంటుందో చూద్దామని వెళ్ళాను అనమాట. ఎప్పుడు వెళ్ళలేదు నేను. ఇక్కడ చూసారా పప్పీస్ కూడా అమ్ముతున్నారు. ఒక్కొక్కటి 3000 రూపీస్ అంట. అది 3000 అంతకు మించి కూడా ఉన్నాయి. చాలా క్యూట్గా బాగున్నాయి అసలు. చాలా పెద్దగా ఉంది సంత కూడా. అన్ని రకాల యానిమల్స్ కూడా అవైలబుల్గా ఉన్నాయి. ఇంకో ఇక్కడ పీజియన్స్ ఉన్నాయి. ఇంకా బర్డ్స్ అయితే ఒకటి కాదు రెండు కాదు, చాలా వెరైటీస్ ఆఫ్ బర్డ్స్ ఉన్నాయన్నమాట. ఈ రెడ్ కలర్లో ఉన్నాయి చూసారా, ఇవైతే ఒక్కొక్కటి వచ్చేసి 700 రూపీస్ అంట. ఆ బర్డ్ వచ్చి 700 రూపీస్. అది భలే ఉన్నాయి కదా, చాలా క్యూట్గా అనిపించాయి నాకు అసలు అవి. అండ్ ఇక్కడ ప్యారెట్స్ ఉన్నాయి, ఇంకా ఆఫ్రికన్ ప్యారెట్స్ కూడా ఉన్నాయన్నమాట. అండ్ ఇక్కడ నుంచి గ్రాసరీ స్టార్ట్ అవుతున్నాయి అన్నమాట. ఇది జాగరీ పౌడర్, ఇది జాగరీ అన్నమాట. నాటు బెల్లం అంటారు కదా, అవి కూడా దొరుకుతాయి అన్నమాట. చాలా ప్యూర్ ఫామ్లో దొరుకుతాయి. సిటీస్లో దొరికేలాగా ఈ కెమికల్స్ కానీ షుగర్ కానీ కలపకుండా చాలా ప్యూర్ ఫామ్లో ఉంటుంది ఇక్కడ జాగరీ. అండ్ గ్రాసరీస్ కూడా చాలా బాగుంటాయి. ఇది వచ్చేసి మినప్పప్పు అనమాట, మినుములు, ఉளுந்து పరుపు అంటారు ఇక్కడ. సో ఇది వచ్చేసి కేజీ 100 రూపీస్. సో ఇక్కడ చూసారా కేక్స్ ఉన్నాయి, బిస్కెట్స్ ఉన్నాయి, ఆల్మోస్ట్ స్నాక్స్ ఐటమ్స్ అన్నీ దొరుకుతున్నాయి అన్నమాట. అరటి పూలు, ఇక్కడ అరటి పూలు బాగా తింటారనమాట. కర్రీ చేసుకొని తింటారు, కుళంబులాగా చేసుకొని తింటారనమాట. సో అది అవైలబుల్గా ఉన్నాయి. అండ్ దేవుడికి సంబంధించినవన్నీ అగర్బత్తీస్, క్యాంఫర్, అండ్ అలాగే ధూప్ వేసుకుంటారు కదా, ఆ ధూపం, అవన్నీ ఉన్నాయన్నమాట. అండ్ అన్నీ తక్కువ కాస్ట్లో దొరుకుతాయి ఇక్కడ, అందుకే ఎక్కువగా వస్తూ ఉంటారు ఇక్కడికి. ఎవ్రీ వీక్ ఉంటుంది ఇది. ఇక్కడ చూసారా భలే ఉన్నాయి కదా ప్రమిదలు. అండ్ ఇక్కడ నుంచి ప్లాస్టిక్ ఐటమ్స్ కూడా దొరుకుతాయి. ప్లాస్టిక్ ఐటమ్స్ లైక్ స్టూల్స్, బకెట్స్ అండ్ ప్లాస్టిక్ డబ్బాలు ఉంటాయి కదా, స్టోరేజ్ కంటైనర్స్, అవి స్ట్రైనర్స్ అని, కంటైనర్స్ అని అన్ని రకాలు దొరుకుతాయి. నాకైతే భలే అనిపించింది అసలు ఈ సంతకు వెళ్ళిన తర్వాత. ఎప్పుడు వెళ్ళలేదు ఇలా పల్లెటూరులో ఇలా సంతకి, ఫస్ట్ టైం వెళ్ళాను అనమాట. చాలా భలే అనిపించింది అసలు నాకు. చిన్నపిల్లలు ఆడుకోవటానికి ప్లే ఐటమ్స్ కూడా ఉన్నాయి, టాయ్స్ ఉన్నాయి. అండ్ ఈ బుట్టలు అయితే ఎప్పుడో చిన్నప్పుడు చూసాను అనమాట, మళ్ళీ నాకు ఇక్కడ కనపడ్డాయి.
అండ్ ఇవి చూసారా సొరకాయలు భలే ఉన్నాయి, చాలా లేతగా చాలా బాగున్నాయి అనమాట. ఒక్కొక్కటి 5 రూపీస్ అనమాట. అండ్ ఇక్కడ మీరు చూస్తున్నది చౌచౌ అంటారు. వీటిని సాంబార్లో వేసుకుంటారు, లేదంటే కనుక కర్రీ కులంబులాగా చేసుకుంటారనమాట. ఇక్కడ తింటారు. నాకు ఎక్కడ ఆంధ్రాలో ఇవైతే దొరకవు, ఇక్కడే దొరుకుతాయి అనమాట చౌచౌ. అండ్ వెజిటబుల్స్ కూడా చాలా ఫ్రెష్గా ఉన్నాయి. క్యారెట్, క్యాప్సికమ్ అన్నీ చాలా ఫ్రెష్గా ఉన్నాయన్నమాట. నాకు క్యారెట్స్ అలా మంచి కలర్లో ఫ్రెష్గా కనపడితే అస్సలు నేను ఆగలేను అనమాట, వెంటనే కొనేస్తాను. నాకు అలా కనపడితే చాలా ఇష్టం. అండ్ ఇక్కడ మీరు చూసారు అవి బజ్జీ మిర్చి అనమాట. ఇక్కడ వీళ్ళు వీటితో బజ్జీ వేసుకుంటారు, బట్ ఇవి స్పైసీగా ఉండవు మన వాటికి లాగా, చాలా తీయగా ఉంటాయి. వీళ్ళు అలాగే తింటారు, మనంత స్పైసీనెస్ వీళ్ళు తినరనమాట. అండ్ ఇక్కడ స్నాక్స్ కూడా అవైలబుల్గా ఉన్నాయి. చిప్స్ ఉన్నాయి, నూడిల్స్ ఉన్నాయి, వర్మిసెల్లీ ఉన్నాయి, అన్ని రకాల చిప్స్ దొరుకుతాయి అన్నమాట. ఇక్కడ పాపడ్స్ ఉన్నాయి, అన్ని రకాలు దొరుకుతాయి. ఫస్ట్ టైం ఇక్కడికి వచ్చినప్పుడు నేను బజ్జీ తిని షాక్ అయిపోయాను అనమాట, అంత తీయగా ఉంది అది. అండ్ ఇక్కడ గుమ్మడికాయలు చూసారా, బూడిద గుమ్మడికాయలు, నార్మల్ గుమ్మడికాయలు. ఇక్కడ ఇవి పులుసులాగా వేసుకుంటారనమాట, కుళంబు అని చేసుకుంటారు. అండ్ అలాగే సాంబార్ కూడా చేసుకుంటారు. అండ్ ఆకుకూరలో అయితే మునగాకు ఖచ్చితంగా తింటారు వీళ్ళు. డైలీ మ్యాక్సిమం వీక్లీ 2 or 3 times మునగాకు ఖచ్చితంగా తింటారనమాట. అరటి పూలు చూసారా, ఖచ్చితంగా అరటి పూలు అనేవి ఉంటాయండి. అరటి పూలు లేకుండా ఉండవు ఎక్కడ ఏ సంతలోనూ. అవే మెయిన్, అసలు ఇక్కడ వాళ్ళు అవే కొంటారు ఎక్కువగా. అండ్ అరిటాకులు కూడా అమ్ముతారు. ఇక్కడ ఎక్కువ అందరూ అరిటాకుల్లోనే భోజనం చేస్తారు, సో అరిటాకులు కూడా అమ్ముతారనమాట. మొక్కజొన్న కండెలు, అలాగే చౌచౌ, ఇవి ఎక్కువగా తింటారు వీళ్ళు. అండ్ మీరు ఇక్కడ చూసారా, అది టర్నిప్ అంటారనమాట ఆ వెజిటబుల్ని. అది కూడా సాంబార్లో వేసుకుంటారు లేదా ఫ్రై చేసుకుంటారు. మనకి ఇవి ఆంధ్రాలో ఈ చౌచౌ అండ్ టర్నిప్ అనేవి దొరకవు, అంటే నేను ఎప్పుడూ చూడలేదు. ఇక్కడ చూసారా, ఇక్కడ ఇవి రాగి జావా, అలాగే సత్తు మావు, ఇలా రకరకాల జావలు ఉంటాయండి ఇక్కడ. అంటే సజ్జలతో చేసిన జావా, ఇలా రకరకాలు ఉంటాయన్నమాట. అవి కూడా ఇక్కడ అమ్ముతారు. వాటితో పాటు అలా మిర్చి అవి మంచింగ్ లాగా తింటారనమాట. ఆ మామిడికాయ ముక్కలు అవి మంచింగ్ లాగా తింటారనమాట. నేనైతే ఫస్ట్ టైం చూస్తున్నాను అలా తింటారని. అండ్ ఇది వచ్చేసి స్వీట్ అప్పం అన్నమాట, చాలా స్వీట్గా ఉంటుంది, బాగుంటుంది. టేస్ట్ చాలా బాగుంటుంది, చాలా స్వీట్గా బాగుంటుంది. ఇది కూడా నేను ఇక్కడే ఫస్ట్ టైం తిన్నాను, బాగుంది, వెరైటీగా ఉందన్నమాట. చాలా వేడిగా ఉంది, సో అందుకే నేను తినటానికి కష్టపడుతున్నాను. బట్ టేస్ట్ అయితే చాలా బాగుంది, అసలు క్రిస్పీగా ఉంది, అలాగే స్వీట్గా ఉంది, చాలా బాగుంది. ఐ హోప్ మీ అందరికీ ఈ వీడియో నచ్చిందని అనుకుంటున్నాను. నచ్చితే కనుక తప్పకుండా ఒక లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయటం మర్చిపోకండి.